నేనే ప్రపంచం అనుకున్న జీవితం నిద్రను కూడా పక్కన పెట్టేసి నాతో మాట్లాడిన రాత్రులు, నువ్వు లేకపోతే నిన్ను బ్రతకలేను అని చెప్పిన మాటలు, చేసిన ప్రామిస్లు ఇవేమీ నీకు గుర్తుకు రాలేదా? విడిచిపెట్టి బ్రతకలేను అన్నంతగా ప్రేమించావు, ఇప్పుడు గుర్తుకు తెచ్చుకోలేనంతగా మారిపోయావు, మర్చిపోయావు. నాకు తెలుసు నువ్వు నన్ను మర్చిపోయావని, నీ లైఫ్లోకి ఇంకొకరు వచ్చారు అని, నువ్వు తనతో మాట్లాడుతున్నావని, మళ్ళీ నా జీవితంలోకి రావని నాకు తెలుసు. ఇన్ని తెలిసినా నిన్ను మరవడం నాకు తెలియదు, నీకోసం ఎదురు చూడడం మానడం నాకు తెలియదు, నీ మీద నా ప్రేమ చావడం నాకు తెలియదు. నా జీవితంలో నేను కోల్పోయింది నా చిరునవ్వును, అది మళ్ళీ తిరిగి వస్తుంది అనే ఆశ ఆలోచన రెండూ లేవు. ఎందుకంటే నాతో ఎప్పుడు ఉండేది దుఃఖం మాత్రమే. వేరొకరు వస్తే అది అస్సలు తట్టుకోలేదు. ఒకప్పుడు నేను కూడా అందరిలాగా నవ్వుతూ ఉండేదానిని, ఎందుకంటే అప్పుడు మనతో ఉన్న వాళ్ళందరూ మనలాగే ఉంటారు, మనతో మంచిగా ఉంటారు అనుకునేదానిని. కానీ కాలం మారే కొద్దీ మనుషులు మారుతారు అని, మన పట్ల వారి ప్రవర్తన మారుతుందని తెలుసుకున్నాకే నవ్వడం మానేశాను, మనుషుల్ని నమ్మడం మానేశాను. నా జీవితంలో నేను కోలుకోవడానికి చాలా ప్రయత్నిస్తున్నా, కానీ ప్రయత్నించిన ప్రతిసారి మళ్ళీ ఏదో ఒకటి కోల్పోతున్నా. బహుశా నా జీవితంలో రాసి పెట్టలేదేమో, ఇక నా జీవితం ఇంతేనేమో అనే డిప్రెషన్లోకి ఎక్కడ వెళ్ళిపోతానేమోనని భయమేస్తోంది. అలసిపోయాను నీకోసం ఆలోచించిన ప్రతిసారి, ఓడిపోయాను నీ ప్రేమను పొందాలి అనుకున్న ప్రతిసారి. చివరికి నాకు అర్థమయ్యింది ఏమిటంటే, గమ్యం లేని ప్రయాణమే నేను నీ కోసం చేసే ప్రతి ప్రయత్నం. నిన్ను పిచ్చిగా ప్రేమించాను కాబట్టే ఈ ప్రపంచంలో పిచ్చిదానిని చేసి ఒంటరిగా మిగిల్చి వెళ్ళిపోయావు. కానీ నాకే ఎందుకో ఇలా అనిపిస్తుంది, పిచ్చిదానిని అయినా సరే నీ ప్రేమికురాలుగానే బ్రతికి చావాలి అని. దూరంగా ఉంటున్నావో దూరం అయిపోతున్నావో నాకేం తెలియడం లేదు, కానీ నువ్వు ఎక్కడున్నా నీ మెమొరీస్ నీ ఫీలింగ్స్ ఎప్పుడూ నాతోనే ఉంటాయి. వాటిని ఎవ్వరూ నా నుండి దూరం చేయలేరు.